คิดว่าสิ อุ้ย บอกไปแล้ว น้ำใสเนาะพี่เนาะ ค่ะ น้ำซึมเนาะ น้ำออกบ่อเนาะนี่ นี่ไง มามุมนี้ มันซึมออกทุกทางเลย มุมนี้ก็ซึม มุมนู้นก็ซึม ตรงนี้อนาคตสิเป็นศาลากางน้ำ ค่ะ ตรงนี้ค่ะ โอ้ ปล่อยปลาเนาะ ปลานิล ปลาใน ปลาที่เป็นสวยๆ จ้ะ ปลูกบัวด้วยเด้อพี่ ตามขอบตามฝั่ง ตามฝั่งนี่มันบ่จ้ะ ครับ ตามขอบ ไอ้ตะพักแรกนี่ครับ ปลูกบัวขึ้นนี่สวยมากเลยแหละ อ๋อ ตรงนี้ที่ผมออกแบบไว้ก็จะเป็นโซนบ้าน โซนที่อยู่อาศัยนะครับผม เป็นหยังผมคือออกแบบบ้านไว้ใกล้ๆน้ำ ก็คือมันจะได้รับลมเย็นนะครับผม ลมเย็นๆจะพัดผ่านตัวน้ำเข้าไปหาบ้าน แล้วก็ทิศทางของการวางบ้านผมสิบ่ให้ได้รับกลิ่น หรือว่าจะให้ได้รับกลิ่นน้อยที่สุด แม่นแล้วจ้ะ แม่น เพื่อใช้ทิศทางลมให้ถูกต้องนะครับผม บ่แม่นว่าเฮาเลี้ยงหมูแล้ว เฮาต้องมาดมขี้หมูหมดปี ก็บ่ดีนะครับเนาะ บ่ดีเลย เออ ก็ต้องมีการวางแผนออกแบบแปลนไว้ให้นะครับผม ตัวนี้ออกแบบไว้ให้แล้ว ส่วนลมมันจะมาทางไหน มันอาจจะหมุนจะวัน อาจจะมีกลิ่นบ้าง เพราะว่ามันก็อยู่ไกลกันอยู่เนาะพี่ยาเนาะ ชินแล้วละมั้งเนาะ ไปอยู่นู่นกี่ปีนะพี่ ไปเลี้ยงหมูอยู่นู่น 25 ปี 25 ปี ป๊าด เลี้ยงมา 25 ปี แสดงว่าอยู่นี่ก็ต้องฮู้จักวิธีการเฮ็ดพ่อพันธุ์แม่พันธุ์ เฮ็ดลูกหมู เฮ็ดอิหยังเบิดทุกอย่างเป็นเลย อย่างค่ะ ฉีดยงฉีดยาหมูเป็นเรื่องปกติแล้ว ปกติทำเป็นหมด โอ้ย นะครับผม เดี๋ยวผมต้องหาสายพันธุ์หมูเด็ดๆมาฝากเพิ่นเลี้ยงแล้ว จริงๆผมอยากเลี้ยงไอ้หมูนั่นไหมครับ หมูหูมันเลี้ยงคือกันบ่ หมูไหน หมูดำ หมูจี้ดิ แม่น อ๋อ หมูดำตัวน้อยๆไหมครับ แบบเลี้ยง แต่ว่าสิเลี้ยงแบบบ่เลี้ยงหลาย เลี้ยงปล่อยคือหมา มันเลี้ยงได้ไหม ผมเห็นเขาเลี้ยงอยู่แต่สมัย แต่ก่อน หมูนั้นบ่เคยเลี้ยง บ่ เคยเลี้ยงแต่หมูที่ เคยเลี้ยงแต่หมูขาวหมูกินนี่เนาะ หมูส่ง หมูทั่วไปนี่ค่ะ หมูส่งตลาดส่งเจ้าใหญ่เขานี่ ค่ะ นี่ โซนนี้ก็สิเป็นสระน้ำ ศาลากางน้ำ เป็นสระสวยงาม ค่ะ หันมาฝั่งพี่ครับเบียร์ ฝั่งนี้คือสระที่เฮาเอาดินขึ้นไปถมพื้นที่ไร่หนึ่งด้านหลังนะครับผม มันอาจจะบ่สวยงาม เพราะว่ามันผ่านฝนมาแบบตอนที่เรามาทำฝนตกหนักเนาะพี่เนาะ จ้ะ ฝนตกหนักเลย หนักถึงหนักมากนะครับผม หนักถึงหนักมาก ก็สิเห็นร่องรอย ตอนที่ฝนมันตกก็สิมีฮอย ฮอยน้ำ ฮอยน้ำไหลลงมานะครับเนาะ ดินกับน้ำมันเจอกันมันก็เป็นปกติของมันเนาะพี่เนาะ จ้ะ เดี๋ยวอนาคตพี่ย่าเพิ่นจะได้ปลูกพืชคุ้มดินเนาะ ตอนนี้คือโครงการคือปล่อยหญ้าคุ้มให้หมดเลย ปล่อยให้หญ้าคุ้มเอง บ่ต้องเฮ็ดอิหยังเลย บ่ต้องเฮ็ดหยัง ครับ ถ้ามีฮากหญ้ามันก็จะลดการกัดเซาะของขี้ดินได้นะครับผม จ้ะ ตัวนี้คือสระลูกใหญ่นะครับผม ขุดลงไปเอาดินขึ้นมานะครับผม ถมเป็นพื้นที่โคก แล้วก็ได้ถนนกว้างๆแบบนี้เลย ผมชอบมากเลยถนนแบบนี้ ประมาณ 10 เมตรนะครับ พี่น้องหันมาเบิ่งถนนฝั่งพี้ ถ้าเกิดว่าเฮ็ดเป็นอุโมงค์ต้นไม้สิงามมาก แล้วก็ข้อดีของเขาคือปลูกต้นไม้ไว้ด้านข้าง ตรงกลางมันสิมีพื้นที่โล่ง รถ 10 ล้อแล่นเข้ามาเอาหมูแล่นเข้าสบายนะพี่เนาะ ได้ค่ะ มันกว้าง แล้วก็ตรงกลางเรามีที่กลับรถมีอะไร ถ้าเราทำแคบแค่ 4 เมตร 5 เมตร ตรงเนี้ย พอตอนใช้งานจริง จะก่อสร้าง จะเอาหมู จะเอาหาอาหารมาลงก็สิยากเนาะครับพี่เนาะ จ้ะ นี่ทำแบบนี้คือจบทีเดียวไปเลย ให้มันใหญ่ให้มันกว้าง ทำ ขอถามอีกหน่อยหนึ่งนะครับผม เมื่อกี้ถามเรื่องแนวคิดของพี่ย่าไปหลายแล้ว ถามเรื่องทีมงาน